నిద్రలో శ్వాస ఆగిపోవడం, దానివల్ల మేల్కోవడం అనేది వన్ ఆఫ్ ది కామన్ సింప్టమ్స్ అండి. ఈ సింప్టమ్స్‌తో చాలామంది ఊపిరితిత్తులకు సంబంధించిన పల్మనాలజిస్ట్ కన్సల్ట్ అవ్వడం అనేది చాలా కామన్ అండి. సో, మనం ఫస్ట్ చూసుకుంటే దానికి వేరే కారణాలు ఏమేమున్నాయి? గుండెకి సంబంధించిన కారణాల వల్ల కూడా నిద్రలో శ్వాస ఆగినట్టు అనిపించి మేల్కోవడం. పెరాక్సిస్మల్ నాక్టర్నల్ డిస్నియా పీఎన్‌డి అంటారండి. అంటే గుండెకి సంబంధించిన ఏదైనా ప్రాబ్లమ్ ఉంటే, హార్ట్ పంపింగ్ తక్కువ ఉంటే పడుకున్నప్పుడు ఆ లంగ్స్‌లో ఫ్లూయిడ్ అక్యుములేట్ అయ్యి శ్వాస ఆగినట్టు అనిపించి మేల్కోవడం అనేది అవుతుందండి. అలాగే ఇంకా వేరే కారణాలు చూసుకుంటే ఈవెన్ ఆస్తమా సింప్టమ్స్ కూడా నైట్‌లో కోల్డ్ ఎయిర్ ఎక్స్‌పోజర్ వల్ల నైట్‌లో ఆస్తమా అటాక్స్ రావడం. అందులో కూడా వన్ ఆఫ్ ది మెయిన్ సింప్టమ్స్ వచ్చేసి ఆయాసం అనేది. నిద్రలో శ్వాసనాళి కొలాప్స్ అయినట్టు అనిపించి ఆయాసంలాగా రావడం. ఇది కూడా ఆస్తమాకు సంబంధించిన సింప్టమ్స్ అండి.